추억을 하나 남기고 싶은데 나는 막춤에 자신 있다 혹시 하시는 분이 계시면 무대 위로 모시고 싶은데 춤이 자신이 없으시다면 박수를 칠 수 있다. 내가 흥이 넘친다. 박수. 어디 가서 오시. 저기 친구야 잘할 것 같아. 내가 흥이 넘친다. 괜찮소. 내가 다 앞으로 나오시면 됩니다. 그걸 준비를 못한다. 어려운 거 아니요. 그냥 박수 맞춰도 돼요. 자, 눈치를 보지 말고. 함께 하시겠습니다. 박수에 자신 있다. 분위기야 바꾸시면 여기 서보시죠. 상품이 있습니다. 어서 오시죠. 자 선물이라는 말에 한 사람 잡아왔어. 자, 선물이 있습니다. 내가 자, 지시고자 우리 춤에 자신 있다. 세자 저하 어서 오시죠. 제 평생 세자 저하만 기다렸나이다. 나가셔야 하옵니다. 5, 4, 3, 소리만 들리노. 이따 뵙겠습니다. 어디 계십니까? 자 여러분들 어찌됐든 무조건 뭔가를 하나 드리겠어. 자, 상품에 관심 있으신 분 어서 오시죠. 하겠어. 자 제가 추는 춤 여기 우리가 추는 춤을 따라 하시기만 하면 됩니다. 막춤 추셔도 됩니다. 자 앉아 계신 분들은 다 같이 풍악을 울려라 힘차게 외쳐주시기 바라오. 자 시작. 풍악을 울려라. 자 갑니다. 음악 크게 주시오. 자 오른쪽 갑니다. 잠깐 기다리십시오. 선물 자 드리겠습니다. 오시지요. 볼펜이 많이 없어. 그러면 그냥 예예. 미안하오. 줄 수 있는 게 이 사랑밖에 없습니다. 사랑밖에 없습니다. 아, 사랑. 여기 있어. 될것 같은데. 여러분들 너무 감사합니다. 많은 반응 주시면 아주 선물이 사탕 말고도 제가 봤을 자, 때 충분히 골라 됩니다. 골라. 자, 하나만 원 두 개 한이나 이상. 그만 까불고. 아, 예. 자, 여러분들의 힘찬 박수로도 이번에는 요 잘생긴 우리 상인과 어디 갔냐 원희? 우리 유생 원희와 함께 제가 또 멋진 무대를 만들어 보겠습니다. 여러분들 뮤직 큐를 힘차게 외쳐주시오. 뮤직 큐! 자, 갑니다. 감사합니다. 박수 내주세요. 그날 이후로 난 이렇게 살고 더는 끝 한 번도 들지 못하고 그 이후로 난 이렇게 살아 그저 혼자 어느 날 I love you I 10대를 사랑해요 말하고 있으면 괜찮을까 Love you 박수 받아서 들어가라. 들어가라. 사부장이 화나셨다. 자, 똥가리 납시오. 아무가 해줘요. 네. 자, 우리 오늘 산성마을에 잔치가 있다고 해서 진짜로 이렇게나 많은 사람들이 고래를 타고 사또보러 왔습니다. 기분이 좋구나. 예, 예. 그래, 이봐. 그런데 이 잔치에 앞서
예, 말씀하시죠. 말씀하세요. 네, 뭐, 사또가 말을 하는데 자꾸. 제가 죄인을 잡아오겠습니다. 나 죄인이다 싶으면 딱 손 들거라. 자, 자리 나오시게. 자리 나오시게. 눈이 마주쳤어. 자, 이쪽으로 서시게. 자, 사또 나으리의 그 꼬장을 받아줄 죄인을 제가 데리고 왔습니다. 나으리. 고상이 아, 아닌 예, 녀석아. 예. 네, 넌 나으리 처음 보는 분한테 이놈은 좀 너무한 거 아닙니까? 아이, 그런가? 예. 그럼. 네, 이분. 예, 선생님의 죄를 선생님이 아시겠습니까? 예, 잘생긴 죄인입니다. 잘생긴 죄라고 쳐라! 잘생긴 죄! 네, 나으리. 다른 죄가 없느냐? 제가 이분에 대해서 잘 압니다. 제가 설명을 드리겠습니다. 이분으로 말씀드리자면 아주 잘생겼고 아주 잘생겼고 죄가 없습니다. 죄가 없다고? 잘생기고 말고 죄가 없습니다. 딱 보십시오. 네. 죄가 없다고? 예, 잘생겼기만 했습니다. 예. 어허. 그럼 경고를 받아. 예, 하시지. 이놈아. 예. 날씨가 많이 덥습니다. 왜 이런 병고를 받나? 그 어디서 온 누구신지 물어보거라. 예, 그 어디서 온 누구십니까? 평촌에서 온 럭키가이라고 합니다. 평촌에서 온 럭키가이. 아, 이름이 가이. 예, 럭키가. 왜 저 말하고 있는데 저. 서방이 여기서 왜 찾는가 자네? 럭키가이 사장님! 우리 사장님 못 보셨어? 저기. 아이고 이놈아! 아니 고집팔로 자기 간다더니 여기 산성 말이나 구경하고 싶어졌고 왜 보내는 못 살아! 아이씨, 그러라 이 녀석아. 여성? 이건 또 무슨 일인가? 그리고 자네는 또 누군가? 아이고 예 저로 말씀드리자면 저는 지구지순한 사랑의 아이콘 원희 엄마이온데 원희 엄마? 예 저희 원희 아버지로 말씀드리자면 잘 보고 따라해야지 공연이 끝이 나오. 서방님 자 제가 하는 말과 행동을 잘 보고 똑같이 따라해 주시면 됩니다 아시겠지요? 최대한 자, 귀엽게. 우리 이 원희 아버지는 상품 다 같이. 좋고 성품 좋고. 예 아이고 잘하십니다 예의 바르고 예의 바르고. 다 같이 해주시게 알겠죠? 네, 이렇게 해주십시오 이렇게 바르고. 예. 네. 착하고 착하고. 서방님 어시오. 왜 손으셔야지요 예 그렇습니다 마지막 하나 남았습니다 표정까지 지극합니다 조성까지. 아이고 잘한다. 박수 한번 주시오. 아, 쓰신 게 아니지? 네, 이렇게 심한 분을 만나. 네? 이분을 당장 포박하고 분장대를 준비하라. 예. 아니 이 동네 이렇게 열심히 춤까지 췄는데 아니 이게 아니 사도 가시지요. 아니 우리 분장 원희 맞아야지 아버지 끝이 무슨 납니다. 잘못이라도 있나요? 여기까지 나왔는데 공연 맞아야지요. 이봐, 아, 예, 나으리. 지금이 어떤 시대인가? 지금으로 말씀드리자면 명절에 제자는 해외여행 나가고 얼쑤! 나 혼자 배 떵떵거리면서 잘 먹고 혼자 잘 살고자 하는 그런 시대 아닙니까? 그렇지. 이 모두가 지 혼자 잘 먹고 잘 살고자 하는 시대. 혼자만 착한 짓을 하니 얼마나 흉악하고 괘씸하였다. 그렇다. 괘씸죄로 곤장 100대를 쳐라. 혼자 100대를 아니 치렀습니다. 백대라니 이게 무슨 자. 아이고 이건 회계망측한 일은 안 돼요! 잠깐만. 이게 돈도 많은데 사또나으리 진짜 칩니까? 에헤이. 곤장을 치기 전에 이 덕상을 해보거라. 아, 예. 저 죄인의 제목과 바꿀 뭐 그런 거 없어요. 본장을 세게 치거라. 자, 다 같이 지금 기다리는 사람이 많소. 이쪽으로 오시오. 아니 근데 저기서 치면 안 된다고
이야기하는데 누가? 아니 이 친구가 저거 자, 잘못된 거라고 했어. 아들이요. 자, 다 같이 안 돼요. 모르겠고. 우리 언니 아빠가 안 돼요. 자, 아들이 나오지 않고 있어요. 자, 아이고 사또. 아유 그러면 제가 여기 있는 관객들에게 떡이라도 돌릴 터이니 제발 이번만큼은 용서해 주시길 바랍니다. 예. 아주 세게 치였다. 사또 진짜 너무하네. 치러라, 치랍시다. 아니 안 된다고 하는데. 치랍시다. 안 돼요. 사또. 예, 그러면 제가 뇌물하고 뇌물을 하고 예, 항상 거하게 대접하겠으니 이번만큼은 용서해 주시길 바랍니다. 이제야 말귀를 알아듣는구나. 당장 죄인을 풀어드려라. 예, 죄인을 풀어주랍신다. 여기 모셔보거라. 아유 서방님 이리 오시지요. 아이고 수고하셨어. 서방님 저기 저 친구가 살린 거요. 안 낸다고 급고 말렸어. 그래. 아유 자네 고맙다고 합니다. 본장때 누구 보니 기분이 어떻습니까? 마이크에 대고 말해주시오. 원장대가 좀 뜨겁습니다. 아주 잘 꽂혀 있었습니다. 그럼 마지막으로 저 아들하고 이 세상에 하고 싶은 말이 있는가? 아들이 아니요. 아들이 아니요. 정신 아유, 차리시오 이거. 여튼 마지막으로 한마디 하고 들어가시게. 양아들 착해요. 박수 한번 주시오. 감사합니다. 명품입니다. 즐거운 시간 되십시오. 박수 한 번 더 부탁드립니다. 자, 모두 듣거라. 예. 한 번 실수는 병가지 상사가 있으니 우리 원희 아버지는 여기 저기 아무한테나 잘하지 말고 우리 양아들께 잘하도록 하여라. 이것이 우리 원희 엄마가 이 세상에 전하는 교훈이니라. 하지만 나는 뇌물이 좋지. 이봐, 우리는 뇌물 받으러 가자. 네, 가시지요. 아이고 덥다. 오너라. 예 가시지요. 아메모사 출두요. 어디? 아메모사 출두요. 여러분들 행복한 시간 되셨습니까? 예. 네, 이곳 산성마을에서 여러분들 남은 시간 아주 더 행복하고 좋은 추억, 멋진 추억 많이 만드시고요. 여기 있는 저희들하고 또 여러분들 들고 온 쿠폰이 있으시죠? 게임도 하시면서 즐거운 시간 되시길 바랍니다. 오늘 하루 행복한 하루 되십시오. 감사합니다.